బంగాళాఖాతంలో అల్పపీడనంతో తెలుగు రాష్ట్రాల్లో వరుణుడు మళ్లీ విరుచుకుపడుతున్నాడు. జిల్లాలో కుండపోత వర్షాలతో వాగులు, వంకలు పొంగి ప్రవహిస్తున్నాయి. ప్రకాశం జిల్లా ఒంగోలు నగరంలో శుక్రవారం రాత్రి కురిసిన 20 నిమిషాల వర్షానికి నగరంలోని రహదారులు వాగులను తలపించాయి. కర్నూలు రోడ్డులోని ఆర్టీసీ సర్కిల్ అయితే సముద్రాన్ని తలపించింది. సుమారు వర్షం ఆగిన 30 నిమిషాల వరకు నీరు క్లియర్ అవకపోవడంతో నగరవాసులు తీవ్ర ఇబ్బంది పడ్డారు.
మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం ప్రకాశం న్యూస్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్ కోసం గంట సింబల్ ప్రెస్ చేయండి.